హాయ్ ఫ్రెండ్స్, వచ్చేసామన్నమాట. మేము చూపిస్తాం, ఆగండి, చూపిస్తాం. ఎర్రచెమలు బాగున్నాయి, భయంకరంగా కొడతాయి అనమాట. చాలా బాగుంది, రాయింది కదా, బాగుంది. మా మమ్మీ అనమాట. హాయ్ చెప్పమా. మా అక్క ఇదే మ్యాంగో, ఇదే అనమాట. చూడండి, బాగా వచ్చినాయి. చూడండి, అదే అనమాట చర్చ్. అది మా తాతయ్య కారు. ఆడొక కారు ఉంది చూడండి, అది మాదన్నమాట. మా మమ్మీ ఇంకోసారి హాయ్ చెప్పమా. అన్నయ్య హాయ్ చెప్పు. మా అన్నయ్య ఎప్పుడు చూసిన నవ్వుతాడు. మా డాడీ, మా అన్న, మా బంధువులు. సరే సరే చూడండి, ఇది నేను తర్వాత చెప్తాను అనమాట. ఇంకా ఉంది తినేది కూడా. అంత లోపల మా వీడియో కానీ మీకు నచ్చినట్లయితే లైక్, షేర్, కామెంట్, సబ్స్క్రైబ్ టు 1 million subscribers. బాయ్.